আপনারা আগে যেলা আমরার ফ্যামিলির লগে আছলা, আমরার লগে আমরারে সবসময় সাপোর্ট করিয়া গেছইন। যতদিন পর্যন্ত আমার ভাই রায়হানর আমরা বিচার পাই না, আপনারা আমরার লগ ছাড়বা না। আলহামদুলিল্লাহ, খুব বেশি সাড়া পাইছি। মানে কাউন্সিলর, এমপি বা আমার নেইবার যারা, আমি তো বাঙালি এরিয়াত থাকি, আমার যারা নেইবার বা আমার ফ্রেন্ড স্টাফ বা আমার ফ্রেন্ডর হাজব্যান্ড অকল, যে যেন থাকি পারছইন, সবেউ মানে সাপোর্ট করছইন। এরপরে আবার আমরার রিলেটিভর বাইরা মানে অসংখ্য মানষে মানে সাপোর্ট করছইন। আমরা কন্টিনিউ চালাইয়া গেলাম, মানে করোনার কারণে আমরা দেশো মানে টোটালি লকডাউনর কারণে আমরা আসলে কিছু করতাম পারছি না। কারণ অউ এক মাস বাদেউ লকডাউন অই গেছে, খুব মানে কড়া লকডাউন। তো আলহামদুলিল্লাহ, আমার যারা আমার লগে আছলা, আমিও মানে তান তানর গেছে কৃতজ্ঞ। তান তানরে আসলে ধন্যবাদ দিয়া আমি ছোট করতাম চাই না। তান তানর লগে আমার দোয়া, সবর দেশর মাটির যারা অতটুকু হেল্প করছইন, আপনারা সবাই মিলিয়া, নর্মাল জনগণ বা মিডিয়া বা ইয়াং সবাই, আমার আত্মীয় স্বজন সবাইরে আমি তান তানর লগে দোয়া করি সব সময়। আর আমার একটু প্লিজ রিকোয়েস্ট, আপনারা আগে যেলা আমরার ফ্যামিলির লগে আছলা, আমরার লগে আমরারে সবসময় সাপোর্ট করিয়া গেছইন। যতদিন পর্যন্ত আমার ভাই রায়হানর আমরা বিচার পাই না, আপনারা আমরার লগ ছাড়বা না। আমরা দেশর মাটিত ইটা বিচার অইতো। আমার লাখান যেন আর একটা বইনে যেন ইলা ভাইরে মিস করে না। আমি সবসময় তান তানর লাগি আল্লাহর গেছে দোয়া করি। তান তান যে আমার ভাইর লাগি মানে সব মানে স্তরর মানষে মানে ছোট বড় থাকি ধরিয়া যে যেখান থাকি যেলা পারছইন যে আমরার ফ্যামিলির লগে অতখান সাপোর্ট করছইন। আসলে তান তানর সাপোর্টর মাধ্যমে কিন্তু আকবররে ধরা অইছে। মানে সব যদি ইলা মানববন্ধন বা ইলা কষ্ট করতা না আমরার দেশর মানষে, তাইলে কিন্তু আবু কিন্তু আকবর যেলা ভাগি গেছিল, অলাউ পলাতক থাকলো অনে। আমি তান তানরে আসলে thank you কইয়া ছোট করতাম না। তান তানর মর্যাদা অনেক উপরে আমার গেছে। আমার গেছে তান তানর দেশর মানষে বা লন্ডনর মর্যাদা অনেক উপরে। সর্বোচ্চ শাস্তি মানে যেটা আমরা বেশিরভাগ দেশবাসী বা আমার ফ্যামিলির আমরা সবাই চাই তান তানর ফাঁসি হোক। আমরা একটা, আমরা স্বজন হারাইছি, তান তানর ফ্যামিলির মানষে তান তানরে হারাইয়া দেখউক্কা যে ইটা কতটুকু পেইনফুল। একটা ফ্যামিলি মেম্বার যে দুনিয়া থাকি গেলেগি।